จ้าทุกคน บรรยากาศตอนเช้า ลม ม่วงป่า ม่วงป่าได้ส่ำนี้จ้ะทุกคน บางอันก็ไม่ติด บางอันก็ติด โอ้ย เบิ่งแหน่ทุกคน ได้ส่ำนี้ ได้ส่ำนี้ก็เอา ปีนี้ทำไมเป็นแบบนี้ ต้นอื่นมันติดเด้จ้ะ ปีกายดกๆ เด้จ้ะ ปีที่แล้วอะ ปีนี้บ่ได้การเลยจ้ะ พอเขาออกดอกแล้วมันลมมา ดอกร่วงหมด ดอกเขาร่วงจ้ะทุกคน ดอกเขาร่วง ดอกร่วงเบิดเลย ปีนี้บ่เอาก็เอาปีหน้าเนาะจ้ะเนาะ ปีหน้าให้ดกๆ นะจ๊ะ ต้นผักเม็กป่าแก่เบิดละ แก่หมดเลย ลิ้นจี่ ลิ้นจี่จ้า ลิ้นจี่ ปีนี้ติด ติดผลอยู่ค่ะ นี่ค่ะ ชื่นชม ชื่นชม พามาเบิ่งอยู่บ่เซาอวด คนอยากอวดเนาะจ้ะเนาะ นี่จ้ะ ดูยอดเขา ลม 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 ลมเนี่ย ฝนสิมาอีกบ่มื้อนี้ ว่าย้านฝนตกอีกอยู่มื้อนี้ วานก็ตกเบิดมื้อ นี่จ้ะ ฝนตกลมมา ลมแรงๆ ลมแรงเด้อทุกคน บรรยากาศตอนเช้า ลมแรงมาก นี่ล่ะ ลมแบบแฮงเด้อทุกคน อยู่ใต้ฟ้าจะกลัวอะไรกับฝนเนาะจ๊ะ ใต้ฟ้าแล้ว ปลูกไว้นำกันนี่ล่ะจ้ะ มะเขือป่าก็ได้ ใบเหลืองเบิด อันนี้มะเขือคืนจ้ะ เอาไปใส่ส้มผักเนาะจ้ะเนาะ ทุบใส่กับส้มผัก ป้าบ่ได้ฉีดยาเด้จ้ะนี่ ปลูกอะไรไม่เคยฉีดยาเด้ ปลูกแบบธรรมชาติ ปลอดสารพิษจ้ะ ปลอดสารพิษค่ะทุกคน ลูกดกอยู่เด้นี่จ้ะ กินอร่อยอยู่นะเขือแบบนี้ กินกับส้มตำ ตำใส่มะกอ ทุบใส่ส้มผักแล้วจ้ะทุกคน ทุบเบิดลูกเขานี่ เอาใส่นำกันกับส้มผัก ผักดองอะจ้ะ คั้นส้มผักดีๆ เอาลงใส่เลย แซ่บค่ะทุกคน ลองว่าแซ่บ มื้อนี้สิตัดผ้าเด้อทุกคน มื้อนี้ อากาศแบบนี้ รับงานไว้เสื้อสามตัว ว่าสิตัดผ้ามื้อนี้ อยากตกก็ตกโลด ตัดผ้าเฉย ขออย่าแต่ไฟดับ มาจ่มสู่ฟังจ้ะทุกคน อากาศร้อนหลาย เบิ่งแหน่ น้องหมามันข่วด ป้าปลูกไอ้โหระพาไว้ติดเบิดล่ะ หมาข่วดเป็นหลุมโบ๋เลย โหระพาป้าก็เสียไปเลย เหลือต้นเดียวอยู่กอข่านี่จ้ะ ข่วดขึ้นมาแม่ทุกคน อันนี้ก็คือ มะนาว มะนาวซื้อเพิ่นมา ป้าว่าสิปลูกใส่ท่อจ้ะ สองต้นนี่ ว่าสิปลูกใส่ท่อเนาะ สงกรานต์พ่อใหญ่ลาวมาให้ลาวปลูกให้ ข่าแดงเด้อจ้ะ นี่ซื้ออยู่ตลาดเช้า ซื้อเป็นหัวเพิ่นมา บ่ได้ซื้อต้นพันธุ์เด้อจ้ะ กำลังออกหน่อทุกคน ป้าเห็นข่าแดง ป้าก็เลยเอามาฝังไว้ มันลอเกิดอยู่จ้ะ ที่เขาเจ้าตัดเป็นหัว เป็นหัวมาน่ะจ้ะ หัวใหญ่ๆน่ะจ้ะ เกิดดีอยู่นะคะ นี่ๆค่ะ ต้นข่าค่ะทุกคน ข่าแดงข่าเหลืองอะค่ะ หัวใหญ่ๆอะ